ఈ భూమిపైన రంగులు మార్చే జీవి అనగానే మనకు గుర్తుకు వచ్చేది ఊసరవెల్లి. కానీ ఊసరవెల్లిలాగానే రంగులు మార్చే జీవులు చాలా ఉన్నాయి. అవి ఏంటో ఇప్పుడు ఈ వీడియోలో తెలుసుకుందాం. మొదటిది సముద్రగుర్రం. ఇది కూడా రంగులు మార్చే జాతికి చెందినది. భయపడినప్పుడు మాత్రమే కాకుండా భావాలను వ్యక్తపరిచే సమయంలో కూడా రంగును మార్చుతాయి. ఇవి తన భాగస్వామికి ప్రేమను వ్యక్తపరిచేటప్పుడు కూడా రంగులు మార్చుతాయి. ఈ జీవుల్లో క్రోమటోఫోర్ అనే మూలకం ఉంటుంది. ఇది వేగంగా అనేక విధాలుగా రంగును మార్చడానికి సహాయపడుతుంది. రెండవది గోల్డెన్ టార్టాయిస్ బిటిల్. ఏదైనా తన సమీపంలోకి వచ్చినప్పుడు ఇది భయంతో రంగును మార్చుకుంటుంది. బిటిల్ తన భాగస్వామిని కలిసినప్పుడు కూడా రంగును మారుస్తుంటుంది. అవి బంగారం వర్ణంలో ఉన్నప్పటికీ కొన్ని ప్రత్యేక పరిస్థితుల్లో ప్రకాశవంతమైన ఎరుపు రంగులోకి మారతాయి. మూడవది మిమిక్ ఆక్టోపస్. ఇది సాధారణంగా పసిఫిక్ ప్రాంతంలో కనిపించే తెలివైన జలచరాలలో ఒకటి. వాతావరణానికి తగ్గట్టుగా తమ రంగును మార్చుకుంటాయి. అంతేకాదు, సున్నితమైన వంగే గుణం కలిగిన చర్మం కారణంగా తమ ఆకారాన్ని కూడా మార్చుకుంటాయి. నాలుగవది పసిఫిక్ ట్రీ ఫ్రాగ్. ఇది కూడా రంగును మార్చే జీవి. ఇది ఉత్తర అమెరికాలో కనిపిస్తుంటుంది. దీని కాళ్ళు చాలా జిగటగా ఉంటాయి. ఒక చెట్టు మీద నుంచి మరో చెట్టు మీదకు వెళ్ళేందుకు ఈ జిగురు సహాయపడుతుంది. ఏదైనా ప్రాంతంలో ప్రమాదంగా భావించి వెంటనే ఆ కప్ప తన చుట్టుపక్కల ఉన్న చెట్లు మొక్కల్లో కలిసిపోయే విధంగా రంగును మారుతూ ఉంటుంది. ఐదవది గ్లాస్ స్క్విడ్. వీటి శరీరం గుండా కాంతి కూడా వెళ్తుంది. అంటే ఎంత పారదర్శకంగా ఉంటుందో అర్థం చేసుకోవచ్చు. సూర్యకాంతి వాటి శరీరంపై పడినప్పుడు వివిధ రంగుల్లో కనిపిస్తుంటాయి. గ్లాస్ స్క్విడ్ సముద్రం మట్టానికి 200 నుంచి 1000 మీటర్ల లోతులో నివసిస్తుంటుంది. ప్లాండర్ చేప. ఇది కూడా రంగు మార్చడంలో ఎక్స్పర్ట్. ఇది చాలా ప్రత్యేకమైనది. ఈ చేప గోధుమ రంగులో ఉన్నప్పటికీ అది మరొక వాతావరణానికి వెళ్ళినప్పుడు వేరే రంగులోకి మారుతుంది. కళ్ళ నుంచి ఇతర శరీర భాగాలకు రంగు వెళ్తుంది. ఈ చేప కళ్ళకు ఏదైనా నష్టం జరిగితే అవి రంగును మార్చలేవు. మంక్ ఫిష్. ఇవి సముద్రం అడుగు భాగాల్లో నివసిస్తుంటాయి. పేరుకు తగ్గట్టుగానే వీటి ముఖం రుద్రుడిగా కనిపిస్తుంది. చూడటానికి క్రిమిగా కనిపిస్తుంది. ఈ చేపను పురుగుగా భావించి ఇతర జీవులు దగ్గరగా వచ్చినప్పుడు అది చటుక్కున వేటాడుతుంది, ఆహారంగా భుజిస్తుంది.